สำหรับการฝึกหัดตัวเอง ปฏิบัติตัวเอง ทั้งเบิดแล้วสิสรุปให้เลยว่า สิ่งทั้งหลายทั้งปวงไม่ควรเข้าไปยึดมั่นถือมั่น ทั้งเบิดเลย สัพเพ ธัมมา นารัง อภินิเวสายะ หากเรายังไม่ปล่อยวางความคิดได้ ก็ยังแบกทุกข์ต่อไป ความคิดย่อมมีสรุปซึ่งความเห็นได้ในผิดในถูกในบุญในบาป คนที่บ่อาจสามารถปล่อยความคิดออกไปได้ ปล่อยวางความคิดออกไปได้ แม่นสิอยู่วัด แม่นสิบวช แม่นสิอยู่ถ้ำ ภูเขา เรือนว่าง ป่าไม้ มันก็เพียงแค่ย้ายที่ทุกข์ ฟังดีๆ เด้อพวกหมู่ภิกษุสงฆ์เฮา หากเรายังไม่สามารถปล่อยวางความคิดได้ จะอยู่ที่ไหนก็ตาม มันก็แค่ย้ายที่ทุกข์ ทุกอย่างเป็นแค่เครื่องผ่าน บุคคล สัตว์ สิ่งของ ล้วนแล้วแต่เป็นแค่สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็ต้องปล่อยผ่านหรือแตกดับเสื่อมสลายเป็นธรรมดา เฮาต้องปล่อยวาง ทุกคนเข้าใจตัวนี้ เข้าใจข้อความนี้อยู่ดอก เมื่อเฮาจะเข้าใจข้อความนี้แล้วก็ วิธีปล่อยวางไม่ใช่คิดที่จะปล่อย ปล่อยด้วยการคิดก็ไม่ใช่ นั่นแหละ ถ้าปล่อยคือไม่คิด ถ้าคิดไม่ใช่ปล่อย นั่นแหละ จึงว่าให้รู้จักปล่อยวาง สิ่งที่เข้ามากระทบ รูป บุคคล สัตว์ สิ่งของ รส กลิ่น เสียง และกระทบสัมผัส รู้สึก จิตไม่คิดไม่นึก แต่คำว่ารู้สึกนั่นคือรู้สึกเพียงกาย แต่ถ้าจิตไม่คิดไม่นึกแล้ว ความรู้สึกทางใจย่อมเกิดขึ้นไม่ได้ แต่ยังปล่อยบ่ทันได้ก็ต้องอาศัยการฝึก ฝึกอยู่ รู้อยู่กับลมหายใจเข้าออก ฝึกรู้อยู่กับความรู้สึกในกายนะ ลมหายใจคือกายในกายอันหนึ่ง เวทนาในเวทนาหมายถึงอาการปีติที่เกิดขึ้น เพราะมันบ่คิดบ่นึกอย่างอื่นอีก มันนึกมันคิดถึงเฉพาะลมหายใจ มาอยู่กับลมหายใจ เพ่ง หรือจดจ่ออยู่ ณ จุดใดจุดหนึ่ง คือลมหายใจ ประคองเอาไว้ ไม่คิดถึงสิ่งอื่นนะ อาการปีติเกิด เมื่ออาการปีติเกิด นั่นแหละมันผ่อนคลายความคิด หรือว่ามันบ่คิดถึงสิ่งอื่นเลย เอิ้นว่าปล่อยวางจากรูป จากรส จากกลิ่น จากเสียง ปล่อยวางออก ปล่อยวางเป็นคำเว้า เป็นคำที่บอก เป็นคำที่แนะซื่อๆ เด้ ที่ปล่อยจริงๆ น่ะ ไม่มีคำพูด ไม่มีความคิดถึงบุคคล สัตว์ สิ่งของ พวกเราจึงหาเครื่องอยู่ซะนะ ลมหายใจนี่ ความรู้สึกในกายนี่ กายเวทนาจิต จิตเวทนากาย รวมแล้วเป็นเอกัคคตาจิต เอกัคคตารมณ์เป็นหนึ่ง จิตเมื่อผ่อนคลาย ผ่อนคลายแปลว่าไม่คิดนึกถึงสิ่งอื่น เมื่อไม่คิดนึกแล้วความอยากได้อยากดีอยากเป็นก็บ่มี ปีติปราโมทย์เบิกบานย่อมเกิดขึ้น เมื่อปีติปราโมทย์เบิกบานย่อมเกิดขึ้นแล้ว ปัสสัทธิ ผ่อน เอิ้นว่า จิตตั้งมั่น หรือเป็นผู้มีสมาธิ แปลว่าจิตตั้งมั่น ตั้งอยู่ตรงไหน เอาตัวใดเป็นเครื่องรับประกัน เอาความรู้สึกในกาย เป็นตัวรับประกันตัวเอง ตัวเองต้องรู้สึกตัวเอง รับประกันตัวเอง นิ่มนวลกลางหน้าผาก นิ่มนวลบนหัว นิ่มนวลเข้าไปในกระดานหน้าผาก นิ่มๆ นวลๆ เนิบๆ นาบๆ สู้ซ่า บางครั้งก็ขนลุกขนพองสยองเกล้า ขนคิงลุกวืดๆ วาดๆ บางครั้งก็เย็นไปตรงนั้นตรงนี้ บางครั้งก็มีความโยกความอิ่ม บางทีก็รู้สึกอิ่มเอิบเบิกบานในระหว่างท่ามกลางอก เบาๆ บางๆ นะ อยู่แค่นี้ นั่นแหละคือการปล่อยวาง นะ พวกเฮาก็หาเครื่องอยู่ หมายถึงหมู่ภิกษุสงฆ์เฮานั่นแหละ ส่วนการอยู่ร่วมกันก็อาศัยพระวินัยนั่นแหละ เป็นเครื่องเข้าหากัน บ่ได้ถก บ่ได้เถียงกัน จั่งว่าตราบใดที่เรายังไม่อาจสามารถปล่อยวางความคิดได้ แม้จะอยู่ในวัด อยู่ในถ้ำ เงื้อมผาภูเขา หรือ กำลังปฏิบัติอยู่ แต่ปฏิบัติทั้งๆ ที่คิดนะ มันอยู่ ณ สถานที่ใด ท่านก็เพียงแค่ย้ายสถานที่ทุกข์เท่านั้น เพิ่นว่าอย่าออกจากกายเด้อ หลักใหญ่มันเลย กาย เวทนา จิต ธรรม ธรรมคือสิ่งทั้งหลายทั้งปวงนั่นแหละ บ่ว่าจะเป็นของทั้งที่เป็นรูปธรรม บุคคล สัตว์ สิ่งของเป็นรูปธรรม ทั้งที่เป็นอรูปธรรม ที่ปรุงแต่งขึ้นจากรูปธรรม ก่อเกิดอารมณ์ความรู้สึก ถ้าไม่ปรุงแต่งจากรูปธรรม ความรู้สึก เวทนา พอใจไม่พอใจเกิดขึ้นมาได้ เมื่อมันเกิดขึ้นบ่ได้ก็รู้ สงบก็รู้ ไม่สงบก็รู้ แต่ว่าคำไม่สงบแปลว่า สงบลึกยิ่งกว่าคำว่าไม่สงบ มันก็คิดเป็นธรรมดา แต่ว่ามันบ่ได้สรุปความคิด สรุปความเห็น เพียงแต่ว่าใช้ภาษาในการคุยกัน ในการตอบโต้กันนะ นั่นแหละ สงบปราศจากความคิดทั้งๆ ที่คิดอยู่ แต่อารมณ์ความรู้สึกเกิดขึ้นมาได้ คนเฮาก็ต้องอาศัยตัวนี้เป็นในการสื่อสารกัน แต่ว่าบ่เข้าไปอยู่ในความคิด แท้ที่จริงมันเอาสัญญามาเว้าเพื่อให้เกิดความเข้าใจซื่อๆ นะ เอิ้นว่าดับสัญญา แต่ว่าก็เอาสัญญามาเว้า นั่นแหละ ว่าตัวจุดสุดยอดมันก็ ถ้าเพิ่นสิรวบรวมทั้งเบิดก็เว้าตามตำรา สัพเพ ธัมมา นารัง อภินิเวสายะ สิ่งทั้งหลายทั้งปวงเนี่ย มีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเสื่อมสลายเป็นธรรมดา อันบุคคลทั้งหลายไม่ควรเข้าไปยึดมั่นถือมั่น ว่าภาษาเฮา ถ้าท่านยังไม่ปล่อยวางความคิดไม่ได้ ท่านก็เพียงแค่ย้ายที่ทุกข์เท่านั้น ว่าภาษาเฮา ทุกอย่างปล่อยให้หมด แค่นี้ อารมณ์เกิดบ่ได้ นั่นแหละจบ อารมณ์พอใจก็ไม่เกิด ถ้าพอใจบ่เกิด บ่พอใจก็บ่เกิดคือกัน จักว่าล่ะ เพราะคนน่ะ ความไม่พอใจย่อมเกิดขึ้นจากความพอใจ ความรักหรือความเกลียด ความเกลียดย่อมเกิดขึ้นกับความรัก แต่ว่าล่ะ จั่งซั้นแหละ ความทุกข์เกิดขึ้นเพราะความสุข นั่นแหละ เฮาต้องปล่อยออกเบิดเลย จั่งซั้นแหละ พอ